พงศกร และญ่านุ ว่าฮักน้องอ๊ะอายสุดอกสุดใจแล้ว ก็ยังมีบรรดาศิลปินในวงที่พร้อมมอบทุกสิ่งทุกอย่าง ขอเพียงแต่น้องอ๊ะอายเอ่ยปากขึ้นมาขอ กราบทักทายสบายดี FC ทุกๆ ท่านทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวคลิปนี้ อีกคลิปหนึ่งท่านผู้ชม ปัจจุบันนี้ตะเว็นก็กำลังจะค่อยค่ำยามแลง กำลังจะตกดินไปแล้วเนาะ มาทักมาทายกัน ช่วงนี้ก็รู้สึกว่า อากาศแบบนี้คิดคือกันกับเจบ่าวลาวบ่ มันรู้สึกคือง่วงเหงา คือเศร้า คือหมองจั่งใด คืออารมณ์บ่จอยท่านผู้ชม เพราะว่าในความรู้สึกของพวกเฮานั้น คือบรรยากาศมันเปลี่ยนไปแล้ว ฤดูกาลมันเปลี่ยนเข้าไปแล้ว คือเฮารู้สึกคือเคิ่งๆ จะเข้าปีใหม่และบ่เข้าปีใหม่ท่านผู้ชมเนาะ มันมีความรู้สึกลักษณะแบบนี้ มันก็เฮ็ดให้มื้อนี้เจบ่าวลาวก็คือว่า คือเศร้าๆ เหงาๆ พอจั่งใดแหละ แต่ว่าก็ยังไคเนาะ ได้เบิ่งข้อมูลข่าวสารจากศิลปินตัวน้อยของวงการหมอลำแห่งประเทศไทย ก็พอมาจุนเจือเป็นตัวยาชูกำลังให้เจบ่าวลาวมีความสุขขึ้นมาแหน่จักหน่อยหนึ่งเนาะ แล้วก็คลิปนี้ก็เป็นเรื่องราวเกี่ยวกับน้องอ๊ะอายเช่นเก่าเช่นเคย ปัจจุบันนี้ก็ยังอยู่นำชายหาดพัทยาอยู่ท่านผู้ชมเนาะ ที่ผ่านมานี่ข้อยเฮ็ดคลิป ส่วนใหญ่แล้วจะมุ่งไปนำพ่อจ๋า ญ่านุ เหล่านี้เป็นต้น ว่าฮักว่าหอมน้องอ๊ะอายสุดอกสุดใจ และพร้อมที่จะเฮ็ดทุกอย่างถวายชีวิตให้กับเด็กหญิงคนนี้ได้ เพราะว่าเด็กหญิงคนนี้คือหมากหัวใจ คือเพชรเม็ดงาม ที่เสียงวิหคจะฝากฝังไว้นำกำมือของเด็กน้อยคนนี้ แล้วมื้อนี้ข้อยก็ได้เห็นมิติใหม่ของเขาเอิ้นว่า ของทีมงานของเสียงวิหค นอกจากนกพงศกรกับญ่านุลุงใหญ่ แล้วมันก็ยังมีอีกศิลปินมากหน้าหลายตาที่พร้อมที่จะปกป้อง พร้อมที่จะสนับสนุนและซุกยู้ผลักดัน ให้น้องอ๊ะอายก้าวขึ้นไปอยู่จุดที่สูงสุดของวงการหมอลำให้ได้เนาะ เพราะว่าข้อยเลื่อนเฟซเลื่อนไปเลื่อนมาเบิ่งข้อมูลข่าวสารเกี่ยวกับวงการบันเทิง โดยเฉพาะคือวงการหมอลำ ข้อยก็ได้ไปเห็นเนาะ ได้ไปเห็นคลิปคลิปหนึ่ง โอ้โห คลิปคลิปนี้น่าจะเป็นนางเอกผู้หนึ่งบ่เนาะท่านผู้ชม น่าจะเป็นนางเอกผู้หนึ่งประจำวงเสียงวิหค ซึ่งที่ผ่านมาข้อยก็ฮู้แต่แพรวธิดา อ๊ะอาย ถ้าเป็นผู้หญิงเด้ ถ้าเป็นผู้ชายก็บอสนุ บอสนกเท่านั้น คนอื่นนี่คือข้อยบ่ฮู้จัก แล้วก็ลีโอก็ฮู้จักอยู่ ก็ส่ำนี้ประมาณห้าคน แต่มื้อนี้ข้อยได้ฮู้อีกคนหนึ่ง เพราะว่าคนนี้ลาวเฮ็ดดี ลาวเอาใจใส่กับน้องอ๊ะอายซะเหลือเกิน ลาวชื่อว่าเพ็ญอิหยังเกาะ เพ็ญนภา หรือว่าเพ็ญเพ็ญนี่แหละท่านผู้ชม เป็นคลิปนี้หรือมันเป็นคอนเทนต์ หรือว่ามันเป็นเรื่องจริงหรือบ่ คือเดินอยู่ตามชายหาดและน้องอ๊ะอายก็อยากได้ของ อยากได้ของ เป็นคุ เป็นอุปกรณ์ของเด็กน้อยเขาเจ้าหลิ้นเฮือนน้อยนะ คันภาษาอีสานภาษาลาวเฮา ของหลิ้นเฮือนน้อย สิตักแฮ่ตักทรายมาหลิ้นมาปั้นหลิ้นนั่นน่ะ แล้วน้องอ๊ะอายด้วยความว่าอายุ 12 ปีก็ยังเป็นเด็กน้อย แล้วลาวเอิ้นผู้หญิงคนนั้นว่าแม่ แม่ ว่าซั่น แม่ หนูอยากได้ของเล่น ว่าซั่นเด้ อันแม่ผู้นั้นเนาะ ผู้นั้นก็เอิ้นว่า ให้เลือกเอาโลด เลือกเอา แล้วเพิ่นก็จ่ายเงินให้บ่ท่านผู้ชม ในที่สุดก็เพิ่นก็ซื้อให้น้องอ๊ะอาย น้องอ๊ะอายก็เอิ้นออกปากออกคำว่าแม่ แม่ ซึ่งข้อยฟังคำนี้แล้วข้อยขนลุก คือน้องอ๊ะอายขาดความอบอุ่น ขาดแม่มาตั้งแต่น้อยๆ ได้ยินน้องอ๊ะอายเอิ้นผู้นี้เอิ้นว่าแม่ โอ้ ข้อยขนหนาวแตก ข้อยขนหนาวลุก แล้วผู้หญิงคนนี้เป็นผู้ใด หน้าตาสาสวยอีหลี อยู่กับน้องอ๊ะอายนั่งเคียงข้างกัน กินหั้นกินนี่ เว้าหยอกเว้าใยกัน ท่านผู้ชมเอ้ย มันเบิ่งแล้วมันเฮ็ดให้ข้อยอบอุ่น มีความสุข เดี๋ยวให้พวกเจ้าไปเบิ่งคลิปนี้ซะก่อน แล้วผู้ใดฮู้ ผู้ใดเป็น FC ฮู้ว่าผู้หญิงคนนี้ลาวชื่อว่าจั่งใดกันแท้ แล้วลาวเป็นผู้ใด เป็นสมาชิกของวงเสียงวิหคบ่ แล้วเฮาจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ของเล่นอะไร เล่นตักทราย อันนี้เหรอ เลือกเลย จ่ายเองด้วยนะ ฮะ ได้แล้วครับผม ขอบคุณหรือยัง ขอบคุณแม่ส้มโอพินภาสมสุข โอ้ย แม่เหมย แม่ส้มโอพินภานะคะ โอ้ย ทุกคนเห็นกันแล้วหรือยังเนาะท่านผู้ชมเนาะ มีความสุขบ่ คือทุกคนนี่บ่เคยปฏิเสธอีหยังจักอย่างจากน้องอ๊ะอายเลย ถ้าน้องอ๊ะอายขอ น้องอ๊ะอายอยากได้ คือเขาพร้อมที่จะซื้อให้เลย คือเขาฮักน้องอ๊ะอาย คือลูกคือเต้า คือน้องคือนุ่งอีหลีอีหลอ เพราะว่าอย่าลืมว่าบุคคลนี้คือบอสน้อยแห่งเสียงวิหค ถ้าหากว่าอนาคตเนาะ น้องใหญ่น้องโตขึ้นมาก็จะกลายมาเป็นผู้คุมผู้นำพาของวงเสียงวิหค และศิลปินเหล่านี้ถ้าหากว่าบ่ออกไป ก็จะกลายมาเป็นลูกน้องของน้องอ๊ะอาย แต่ข้อยเชื่อว่าท่านผู้ชมเนาะ น้องอ๊ะอายคงจะบ่ใช้อำนาจหัวนอกหัวหน้าใส่กับพวกนี้หรอก เพราะน้องเติบใหญ่ใหญ่โตมาก็ย้อนศิลปินพวกนี้ และมันจึงเฮ็ดให้ข้อยฮู้ว่าวงเสียงวิหคบริหารกันแบบอ้ายแบบน้อง แบบพ่อแบบแม่ แบบลูกแบบเต้า แบบคนในครอบครัวเดียวกัน ดังที่บอสนก พงศกรเคยเว้าออกมาเต็มปากเต็มคำ ซึ่งวงหมอลำอยู่ในประเทศไทยบวกใส่ลำซิ่งแล้วมี 40 กว่าวง บ่เคยมีวงใดที่เขาจะเฮ็ดแบบนี้ บ่เคยมีหัวหน้าของวงใดที่จะลดฐานะมาคลุกคลี มาอยู่กับลูกน้องแบบนี้เป็นอันขาด ถึงแม้นว่าเขาจะเว้าแล้วแหละ ว่าออกจากปากจากคำว่าบริหารแบบน้องแบบนุ่งนั่นนั่นนี่ เว้าได้ แต่รูปแบบการกระทำบ่มีผู้ใดเฮ็ดแบบนก พงศกรได้ ข้อยขอฟันธงเลย เพราะฉะนั้นแล้ว ว่า สิ่งเล็กๆ น้อยๆ แต่กลับกลายมันมีความสุขภายในครอบครัวเสียงวิหค คนมานำกันนี่เป็น 10 ปลายกว่าคน แต่เบิ่งแล้วบ่คือหัวหน้าบ่คือลูกน้อง เพราะนก พงศกรให้พื้นที่แก่ลูกน้อง บ่เคยแบ่งแยก เจ้าเป็นนั่น เจ้าเป็นนี่ ข้อยเป็นหัวหน้า บ่แบ่งแยก และมีตัวน้องอ๊ะอายเป็นตัวสานสัมพันธ์ระหว่างนก พงศกรกับบรรดาทีมงานเสียงวิหค มันก็เลยเฮ็ดให้ความปรองดองนี่เข้ากัน ฮักกันมั่นแก่นกว่าเก่าท่านผู้ชมเนาะ ว่าก็อยากให้น้องอ๊ะอายมีความสุขแบบนี้ตลอดไป สิ่งที่น้องขาดไปในช่วงเวลาที่ผ่านมา ปัจจุบันนี้ได้ถูกเติมเต็มเป็นที่เรียบร้อยแล้ว ถ้าพ่อก็เป็นนก พงศกร อาจจะบางช่วงเป็นทั้งพ่อเป็นทั้งแม่ และอีกผู้หนึ่งก็ชื่อว่าแม่เพ็ญ ที่น้องอ๊ะอายเอิ้นว่าแม่ หน้าตาก็สะสวย เบิ่งลาวแล้วก็สิประมาณ 20 หา 30 ต้นๆ ท่านผู้ชมเนาะ ลาวเป็นศิลปินบ่ ตามที่เบิ่งโปรไฟล์ของลาวก็ใส่ชุดเพชรอยู่ท่านผู้ชมเนาะ เห็นน้องอ๊ะอายเว้าแบบนี้แล้วข้อยก็รู้สึกว่า โอ้ เขาฮักเขาแพงกัน ปัจจุบันนี้คือน้องอ๊ะอายบ่ได้ขาดหยังทั้งหมด พ่อก็มี แม่ก็ได้เป็นที่เรียบร้อยแล้ว เพราะฉะนั้นแล้ว อ๊ะอาย เส้นทางนี้ต้องเดินไปไกลแน่นอนเนาะ เอา คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ไผเป็น FC น้องอ๊ะอาย FC นก พงศกร มีความคิดความเห็นแนวใดต่อเรื่องนี้ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เพื่อเป็นกำลังใจให้เจบ่าวลาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี